އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތް އަދި ހިއުންޑާއި ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް 2026ގެ އަލިފް ދާލް އަތޮޅުގެ ޗެމްޕިއަންކަން މަހިބަދޫ އަދި ހަމައެއާއެކީގަ ކާފް އަތޮޅުގެ ޗެމްޕިއަންކަން ގާފަރު މި ހޯދީ. ގާފަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ އެންމެ ފަހުގެ ޗެމްޕިއަން މާފުށި ބަލިކޮށްގެން، މާފުށީގެ މައްޗަށް 2-3ކުން ކުރި ހޯދައިގެން. މެޗުގަ ދެ ގޯލް، ގާފަރުގެ ދެ ގޯލް ކާމިޔާބު ކޮށްދިނީ ސާމިން މުޙައްމަދު ނަސީރު އަދި އަލީ މާއިސް މައްޓު. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ސާމިން މުޙައްމަދު ނަސީރު އަދި ކާފް އަތޮޅުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ސާމިން މުޙައްމަދު ނަސީރު. އެހެންނަމަވެސް ކާފް އަތޮޅުގެ ޓޮޕް ސްކޯރާގެ މަގާމް ދެ ކުޅުންތެރިޔަކު ހޯދާފައިވާކަން ފާހަގަކޮށްލަން. އެއީ ދަނގެތީގެ އަޙްމަދު މާޒިން އަދި ހަމައެއާއެކީގަ މާފުށީގެ ހުސެން ރިފާން. މެޗަށް ފަހުގަ ގާފަރުގެ މިހާރު އަމާޒު މިހުރީ ޒޯނަށް. ހާއްސަ ގޮތެއްގަ ގާފަރަކީ މުޅި މުބާރާތުގެ ތައްޓަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރަމުން އަންނަ ޓީމެއްކަން ފާހަގަކުރަން. ކާފް އަތޮޅު ތަށި ނަގާލެވުނީމަ ވަރަށް އުފާވޭ. އަނެއްކާވެސް އެއް އަހަރަށް ފަހު ދޯ. ފައިނަލް މެޗް ހަމަ ދިޔަ ވަރަށް ޓަފުކޮށް، މާފުށި ހަމަ ރަނގަޅު ފައިޓެއް. މުބާރާތުގެ ޓާގެޓަކީ ތަށި ދެން. އެކަމު ފަހަރަކަށްވުރެ މިކަން މިހާރު އިންނާނީ ޒޯނު ތުރޫވުން ޓާގެޓަކަށް އަސްލު. ސީދާ މިހާރުން ފެށިގެން ތައްޓަކަށް ނޯންނާނެ. އެއާއެކީގަ މަހިބަދޫ މުބާރާތުގެ ތަށި، އަލިފް ދާލް އަތޮޅުގެ ތަށި ހޯދީ އޮމަދުއާ ވާދަކޮށް 5-2ކުން މެޗް ކާމިޔާބުކޮށްގެން. ފާހަގަކޮށްލަން ފުރަތަމަ ދެ ގޯލް ޖަހާ މަހިބަދޫން ލީޑު ހޯދި އެއީ މުޙައްމަދު އަފްލާމް އަދި އިބްރާހިމް ޝާތިރުގެ ލަނޑުން. އެހެންނަމަވެސް އޭގެ ފަހުން އޮމަދޫން ދެ ލަނޑު ޖަހާ ނަތީޖާ ހަމަހަމަކުރީ އެއީ އަބްދުﷲ ނާހިލްގެ ދެ ގޯލުން. އެހެންނަމަވެސް މަހިބަދޫން ވަނީ ފަހުން ނަތީޖާ އަނެއްކާވެސް އަނބުރާލާފައި. އިސްމާއިލް ނަޒީރު އަދި ޕެނަލްޓީއަކުން އަބްދުﷲ މިދުއަތު ފަހުމީ، އޭގެ އިތުރުން ސުވޭދު ސައީދު ކާމިޔާބު ކުރި ގޯލުން. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ މިދުއަތު ފަހުމީ. މި އަތޮޅުގެ އަލިފް ދާލް އަތޮޅަށް ބަލާއިރުގަ އަލިފް ދާލް އަތޮޅުގެ ޓޮޕް ސްކޯރާގެ މަގާމު ހޯދީ ދަނގެތީ ކުޅުންތެރިޔާ ދަނގެތީގެ އަޙްމަދު ސުދައިސް އަލީ. އަދި އެންމެ މޮޅު ކުޅުންތެރިޔަކީ އޮމަދޫގެ އަލީ ސާޒް ހިލްމީ. މަހިބަދޫން ފާހަގަކުރި އެމީހުން މި އަތޮޅު މުބާރާތަށް ތައްޔާރުވި ނުވަތަ ކުރިމަތިލީ މާބޮޑު ތައްޔާރީތަކެއް ނެތިކަމަށް. އެހެންވީމަ މި ތައްޓާއެކީގަ އެމީހުން ޒޯނަށް އަނެއްކާވެސް އާ ހިތްވަރަކާއެކީގަ ރަނގަޅަށް ތައްޔާރުވެގެން ނިކުންނާނެކަން ފާހަގަކުރި. އަސްލު މި ކުރެވުނު މަސައްކަތާ ބަލާ އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހޭ މި ނަތީޖާ ދޭތެރޭ. އަސްލު ޕްރެކްޓިސްއެއް ނެތި މި ހިސާބަށް އާދެވުނު ވަރަށް ބޮޑަށް ހަމަ ޓީމު ކުރި މަސައްކަތަށް ހަމަ ހުރިހާ ޕްލޭޔަރުންނަށް ޝުކުރު ދަންނަވަން. ޒޯނަށް ދާއިރު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ރެޑީ ވާނެ އިތުރު ޕްރެކްޓިސްތަކާ އެއްކޮށް ހަމަ ޒޯން ވެސް ނަގަން އަދި އިތުރަށް ހަމަ ކުރިއަށް ވެސް ދާން. ހަމަ ދެވެން އޮތް އެންމެ ކުރިއަކަށް އިރާދަކުރެއްވިޔާ ދާން އަޅުގަނޑު މަސައްކަތް ކުރާނަން.